안녕하세요, 채치채용입니다. 오늘은 제가 그동안 좀 뜸했던 우리 캐스퍼, 나의 작은 귀여운 자동차에 대해서 좀 후기를 말해볼까 합니다. 일단 캐스퍼가 진짜 저는 이 차에 대해서 좀 애착이 좀 많이 되거든요, 이제. 너무 귀여워요, 일단. 캐스퍼를 좀 타면서 지금 제가 아직 1년은 조금 안 됐는데 뽑은 지 이제 10달? 10개월 정도 된 것 같아요. 그쵸? 10개월 정도 됐네요. 원래 1년 차에 하려고 했는데 뭐 1년 차나 10개월 차나 비슷할 것 같아서 너무 안 올린 지도 좀 오래된 것 같고, 그래서 이 친구를 좀 소개해볼까 합니다. 일단 캐스퍼의 첫 번째 장점, 너무 귀여워요. 너무 귀여워요. 정말. 제가 제 차 꾸며놓은 거 그때 한번 설명을 드렸었잖아요. 그래서 지금은 더 많이 꾸며놨는데 엄청 귀여워요. 밖에도 엄청 귀여워서 보여드릴게요. 너무나도 귀엽죠? 다른 차들이 옆에 있어서 더 귀여운 것 같아. 제가 이렇게 핑크색으로 좀 다 칠해놨고, 여기서도 보인다, 토끼 친구. 그리고 이 배지가 너무 귀엽죠? 그냥 전체적으로 다 이렇게 귀엽게 해놨어요. 이 차를 좋아하는 이유가 있어, 내가. 너무 예쁘잖아. 너무 귀엽고. 캐스퍼는 원래 이런 맛에 타는 겁니다. 자, 보고 오셨나요? 진짜 잘 꾸몄죠, 저? 너무 예쁘게 꾸며가지고 제가 진짜 누가 봐도 채용이의 차 아니에요? 핑크 공주차? 제 취향대로 이렇게 좀 많이 꾸몄어요. 이렇게 좀 귀여운 이런 쿠션이랑 밑에 등에도 있고 옆에 조수석에도 있고, 지금 벨트도 보면은 이렇게 되어 있어요. 이런 거 좋아하시는 분들은 이렇게 뭔가 자기 취향에 맞춰서, 뭐 어떤 차든 그렇겠지만 캐스퍼는 원래 외관이 워낙 귀엽다 보니까 꾸미기가 더 좋은 것 같아요. 모두가 아는 장점이죠, 이건. 경차의 장점. 뭐 공영주차장이나 이런 거 반값이고, 톨비 반값이고, 저는 적용을 못 받지만 그 경차 기름 할인되는 거 있잖아요. 환급금 받는 거, 유료 환급금 받는 거, 그것도 적용 가능하고. 진짜 경차의 장점이 진짜 뛰어난 것 같아요. 저는 얘를 타고 인천공항에도 갔고, 얘를 타고 김포공항에도 갔고, 얘를 타고 뭐 속초, 뭐 강릉 뭐 이런 데를 많이 갔는데 정말 톨비가 싸요. 정말 톨비가 싸고, 인천공항 이런 데도 장기 주차하거나 하면은 비싸잖아요, 엄청. 근데 저는 멀미가 심해서 버스를 잘 못 타가지고 얘를 데리고 갔어요. 캐리어도 무겁고 해가지고. 근데 얘를 타고 가니까 인천은 만 얼마인가? 이렇게 갔던 것 같아요. 인천 갈 때가 다낭 갔을 때니까 그때가 만 얼마 났던 것 같고, 김포공항 갔을 때가 제주도 갔을 테니까 35,000원 정도? 정말 그게 다긴 해요. 이제 뭐 귀엽다? 뭐 할인율이 높다? 정도? 단점은 좀 시끄러워요. 저는 노래를 워낙 크게 좀 틀고 다니는 성격이라서 처음에 소음이 안 거슬렸는데 어느 순간부터 잔잔한 노래를 듣거나 하면은 소음이 좀 거슬리기 시작하더라고요. 그래서 왜 이렇게 거슬리지? 싶어서 엔진 오일을, 원래 신차는 5,000대 갈라고 하잖아요. 근데 저는 그때 5,000대 안 갈았거든요. 안 갈아서 그런지 뭔가 되게 소리가 되게 좀 크다? 이런 생각이 들어가지고 엔진 오일 한번 갈았어. 갈고 나서도 소리가 이상해요. 달달달거리고. 그리고 뭔가 땅바닥이 좀 붙어있는 느낌? 바닥의 표면에 어떠한 장애물들이 있으면 그게 다 느껴져요, 저한테. 막 움푹 패여있거나 이러면은 다 느껴지고. 그리고 오늘 운전하면서 이건 느낀 건데 좀 많이 안 나가. RPM이 자꾸 치솟고 40밖에 안 됐는데 막 RPM이 2000이야. 좀 되게 개복치 같은 친구예요. 근데 저랑 잘 맞아요. 저도 개복치니까. 혼자 타니까 되게 좋긴 한데 누군가 옆에 태우거나, 조수석까지는 괜찮아. 조수석까지는 굉장히 넓어요. 근데 누군가 뒷좌석에 태우거나 이러면 조금 좁은 것 같아. 제 친구들은 다 저만 해가지고 키가 150대? 158 정도 되거든요. 뒤에서 있는데 불편한 건 없었대요. 근데 168 언니가 탔을 때는 조금 좁다고 하기는 했어요. 혼자 타면 정말 좋지만 이렇게 혼자 타지 않으면 좀 많이 안 좋은, 조금 고려를 해보셔야 할 것 같은 그런 느낌이 듭니다. 근데 제가 내부가 많이 예뻐졌거든요? 한번 보여드릴까요? 진짜 예뻐졌어요, 내부가. 화질이 왜 이런지는 모르겠지만
일단 너무 귀엽죠? 제가 송풍구 이렇게 달았어요. 캐스퍼 단점이 하나 더 있는데 이거 송풍구를 보면은 얘가 자꾸 이렇게 내려가요. 얘는 약해. 그래서 이렇게 무거운 걸 달아놓으면 자꾸 이렇게 밑으로 처진단 말이에요. 그래서 여기 보면은 안 보이네. 여기 보면은 이렇게 송풍구를 좀 거치할 수 있는 애를 달아놨어. 이게 진짜 좋더라고요. 저쪽에도 저렇게 귀여운 친구가 생겼답니다. 너무 귀엽죠? 너무 귀엽죠? 제 차예요. 너무 귀엽죠? 그리고 좀 조잡하긴 한데 얘도 생겼고 뭐 저번에 소개드렸지만 우리 귀여운 토끼들도 있습니다. 그때 제가 이것도 석고 방향제고 얘도 벤볼릭 방향제예요. 몇 개월 전에 얘를 한번 소개시켜드린 적이 있는데 일단은 여름이라 이거를 많이 에어컨을 많이 틀고 다닐 일이 많았어가지고 얘가 진짜 덕을 톡톡히 봤어요. 너무 차가 향기로워. 그리고 이 석고 방향제는 왜 샀냐면 그냥 이렇게 달고 다니고 싶어서 산 거거든요, 사실. 예쁘라고. 이거 지금 엉켜있는데 예쁘라고 산 거야. 근데 여기에 뿌릴 오일이 없는 거예요. 그래서 이 벤볼릭 친구를 여기다가 뿌려놨어. 그랬더니 애들이 차에 탈 때마다 야 근데 네 차에서 좋은 냄새 나. 야 네 차에서 이상한 냄새 안 나? 이러는 거야. 왜냐면 나는 차에서 음식도 안 먹기도 하지만 가끔 릴도 실내 흡연을 해요. 근데 그런 담배 냄새가 하나도 안 나고 이렇게 얘 향기만 난다고 하더라고요. 그래서 이거 무슨 향이야? 너 향수 뿌렸어? 이렇게 얘기하면 아니야 이거 맡아봐 하고 제가 얘를 보여줘요. 근데 이게 벤볼릭 오일이야. 방향제 오일, 석고 오일. 그래서 얘를 보여주면서 이거 뿌린 거다. 이거 향 맞냐? 이렇게 애들이 이거 맞대. 향 되게 좋아요. 캐스퍼가 작아서 그런지 온 차에 향이 다 배. 제가 쿠션도 있다고 했잖아요. 그래서 이런 쿠션에 냄새가 많이 뱄니다. 좋아요. 아주 좋아요. 진짜 별거 없는데 뭐 캐스퍼 출고 후기라고 하기에도 좀 애매하긴 하지만 이런 장단점이 있습니다. 저는 차에 대해서 잘 모르는데 되게 좋은 것 같아요. 그리고 일단 보험료가 제가 23살이잖아요. 그래서 23치고는 되게 저렴하게 나오고 연비가 좋습니다. 아니 얘가 경차라서 연비가 그렇게 많이는 안 나올 줄 알았거든요. 근데 뭐 16 정도 나오는 것 같아요. 경차치고는 많이 나오지 않나요? 아닌가? 원래 더 나나? 근데 제 친구가 너 연비 어느 정도 나와? 하고 카니발 타는 친구가 물어봤어요 저한테. 그래서 나 16 정도 나온다 이러니까 연비 좋네 이러더라고요. 좋은 건가 봐요. 그리고 몰랐는데 캐스퍼에서도 막 이렇게 조작하면 뭐가 막 나와요. 그래서 연비를 이번에 확인해봤는데 평균 16으로 나오는 거 보니까 괜찮은 것 같아요. 그리고 막 후방 카메라 이런 센서나 이런 거 다 조절할 수 있고 제일 좋은 거 지금 시동을 꺼서 안 보이지만 앰비언트가 예쁩니다. 경차치고 앰비언트 있는 차 없잖아요. 어쨌든 짧지만 이렇게 간단하게라도 뭔가 이 캐스퍼에 대해서 알려드리고 싶어가지고 잠깐 영상을 켰어요. 너무 짧나요? 뭐 어떡해. 짧아도 예쁘게 봐주시고 오늘 영상은 여기까지. 다음 영상에는 좀 지식을 담아서 해볼게요. 그리고 제가 얼마 안 있다가 손세차도 한번 해볼 거고 실내 세차도 한번 할 거예요. 왜냐면 얘 뽑은 지 이제 1년 가까이 되니까 에어컨 필터도 한번 갈아볼 거고 혼자. 그것도 한번 영상으로 찍어서 올려볼게요. 오늘 영상은 여기까지. 안녕. 다음 영상에서 만나요.